வந்தா ఎక్కడెక్కడో చూస్తూ ఉండవు కదా. రిపేర్కి టెస్టింగ్ చేసినానంటాను. చెప్తా ఉండేది అర్థమవుతలేదు నీకే. ఇక్కడికి ఏమన్నా మెంట్లా చెప్తాను. రిపేర్ చేసినానమ్మ టెస్టింగ్ అంటే అక్కడి నుంకనా ఈ పక్క రమ్మా. ఎప్పుడు ఏడుంటావు తప్పరు. Breaking news! This Valentine's, casual relationships and situationships are on the verge of extinction. The mastermind behind this operation, the Anti-Situationship Task Force, I.
நன்றி